హలో మై యూట్యూబ్ ఫ్యామిలీ, ఎలా ఉన్నారు అందరూ? ఈరోజు మనం మేథి పరోటా ఎలా చేయాలో చూద్దామండి. మెంతికూర సరిసమానంగా ఎవరు తినరు కదా అంతగా. ఎక్కడో అంటే ఇది పరోటాలో కానీ వేసి చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. మన హెల్త్కి కూడా చాలా మంచిది. ఎలానో మనం నార్మల్గా తినం కదా, ఎలా పరోటాలు కానీ చేసుకుంటే బాగుంటుంది. చూడండి, నేను 3 కట్టల వరకు మెంతికూర తీసుకున్నాను. చిన్న కట్టలు కదా, 3 కట్టల వరకు తీసుకుని అది చిన్న చిన్నగా కట్ చేసుకోవాలి. చిన్న చేదు వస్తుంది కదా, ఇలా చేస్తే చేదు పోతుంది. చూడండి, వాటర్ వేసుకొని కొంచెం అంత ఉప్పు వేసుకొని నేను ఒక హాఫ్ అన్ అవర్ వరకు నానబెట్టుకోవాలి. నానబెట్టుకుంటే దాని చేదు అనేది అంత ఉండదు, అది పోతుంది చేదు. నేను 2 కప్పుల వరకు గోధుమ పిండి తీసుకున్నానండి. 2 స్పూన్లు శనగపిండి తీసుకున్నాను. మనం ఇందాక మెంతికూర తీసుకున్నాం కదా, అది 2 సార్లు మనం వాష్ చేసుకొని అలా జల్లించుకొని తీసుకోవాలి. ఇంకా ఒక ఆనియన్ చాలా చిన్నగా కట్ చేసి తీసుకున్నానండి, ఎందుకంటే రొట్టె పామేటప్పుడు ఈజీగా ఉంటుంది కదా, మనకి అడ్డు రాకుండా. ఇది ఇంకా వామ్ అండి, నేను వామ్ కొంచెం తీసుకున్నాను. చేత్తోని కొంచెం మనం క్రష్ చేసుకొని దాంట్లో వేసుకోవాలి. డైజెస్ట్ బాగుంటుంది. ఇంకా వెల్లుల్లి ఒక గుడ్డు తీసుకున్నానండి, చిన్నగా కట్ చేసుకోవాలి. పచ్చిమిర్చి ఒక 6 తీసుకున్నాను. పచ్చిమిర్చి ఎక్కువగానే తీసుకోవాలి, కొంచెం స్పైసీ ఉంటేనే బాగుంటుంది కదా. చూడండి, నేను ఉప్పు దీనికి తగినంత ఉప్పు వేసుకున్నాను. ఇవన్నీ వేసాం కదా, వీటితో కొంచెం అంతా మనం కొంచెం అది బ్రష్ చేసుకోవాలి, ఎందుకంటే దాంట్లో ఉన్న వాటర్తోని కొంచెం కలుపుకోవాలి. మనం కొంచెంగా వాటర్ అంతా వేసుకొని మనం మిక్స్ చేసుకోవాలి. చూడండి, ఇప్పుడు చూపిస్తాను ఇలా మిక్స్ చేసుకోవాలండి. మిక్స్ చేసుకున్న తర్వాత మనం కొంచెం అంత ఆయిల్ వేసుకొని దాన్ని కొంచెం అంత ఇలా ప్రెస్ చేసుకొని ఒక హాఫ్ అన్ అవర్ పాటు మూత పెట్టేసుకోవాలి. చూడండి, హాఫ్ అన్ అవర్ తర్వాత నేను తీసాను కదా, ఇది కొంచెం సాఫ్ట్గా అయ్యింది. ఇప్పుడు మనం ఎంత కావాలో అంత ఉండలుగా తీసుకొని ఇప్పుడు నేను చూడండి మీకు చూపిస్తాను. 4 వైపులుగా పాముకుంటాను. అలానే పామాలి అని ఏం లేదు, రౌండ్గా కూడా పాముకోవచ్చు. ఎవరికి ఎలా కన్వీనియంట్గా ఉంటే అలా చేసుకోవచ్చు. చూడండి, ఇప్పుడు నేను కొంచెం దీని మీద ఆయిల్ రాసుకుంటున్నాను. ఆయిల్ రాసుకొని ఇది 4 వైపులుగా ఇలా డబ్బా షేప్లో చేస్తున్నాను కదా, ఇలానే చెయ్యాలి అని ఏం లేదు, రౌండ్గా కూడా చేసుకోండి, చాలా బాగుంటుంది. నిజంగా ఇది చాలా టేస్టీగా ఉంటుంది. దీనికి కూర గట్ట ఏం కాంబినేషన్ బాగోదండి. దీనికి ఊరగాయ మాత్రం చాలా టేస్టీగా ఇంకా చాలా బాగుంటుంది, ఎందుకంటే ఇదంతా స్పైసీగా కూడా ఉండదు కదా. చూడండి, ప్యాన్ హీట్ ఎక్కిన తర్వాత నేను పరోటా ఒకటి వేసుకున్న తర్వాత మనం తిరగేసుకోవాలి. గ్యాస్ స్టవ్ అనేది మనం మీడియం ఫ్లేమ్లోనే పెట్టుకోవాలి, సిమ్లో పెట్టుకోకూడదు, హైలో కూడా పెట్టకూడదు. ఒకవైపు కాలింది కదా, నేను ఆయిల్ రాసుకుంటున్నాను. నెయ్యి కానీ ఆయిల్ కానీ ఏదో ఒకటి అప్లై చేసుకోవచ్చు. ఇంకోవైపు కూడా స్లోగా మనం మెల్లిమెల్లిగా అది కాలుస్తూ ఉండాలి, అప్పుడే బాగా ఉడికి లోపల కూడా బాగుంటుంది, కొంచెం క్రిస్పీగా కూడా ఉంటుంది. చూసారా, 2 వైపులు ఎలా కాల్చుకున్నానో, చాలా టేస్టీగా ఉంటుందండి. ఒక్కసారి మీ అందరూ ఇంట్లో ట్రై చేసి చూడండి, ఎందుకంటే మెంతికూర ఒంటికి చాలా మంచిది, చలవ కూడా చేస్తుంది కాబట్టి చాలా బాగుంటుంది. దానికి ఎన్నో పోషకాలు ఉన్నాయి, మనం అయితే అలా తిన్నాం కదా. సో మనం ఎలా అయినా కనీసం చపాతీల్లో వేసుకుని కూడా తింటే కొంచెం టేస్టీగా కూడా ఉంటుంది. ఇంకా మనం ఇది పిల్లలకి కూడా పెట్టొచ్చు. పిల్లలకి పెట్టుకునేటప్పుడు ఏంటంటే పచ్చిమిర్చి కొంచెం తగ్గించుకొని వేసుకుంటే సరిపోతుంది. చూడండి, 2 వైపులు కాల్చుకున్నాం కదా. ఇది టీ కానీ అంటే మార్నింగ్ బ్రేక్ఫాస్ట్కి టీతో కూడా చాలా టేస్టీగా ఉంటుందండి. అంతేనండి, రెడీ అయిపోయింది. ఇంకా దీని మీద నేను కొంచెం బటర్ కానీ వేసుకొని తింటే చాలా బాగుంటుంది. ఊరగాయ కానీ